ప్రపంచంలో అన్నిటికన్నా విలువైంది మాట, ఇచ్చిన మాట. అది నిలబెట్టుకునే వాళ్ళంటే నాకు ఇష్టం. వాళ్ళతోనే నా జర్నీ. నన్ను ప్రాణంగా ప్రేమించే మీరు బాగుండాలి. మీ ఇన్వెస్ట్మెంట్స్ మీకు లాభాలు తెచ్చిపెట్టాలి. అప్పుడే నేను హ్యాపీ. నేను నమ్మిందే చెప్తాను, చెప్పిందే ఆచరిస్తాను. ఫిట్గా ఉండాలి, జస్ట్ ఫిజికల్గానే కాదు, అన్నిట్లోనూ. స్ట్రాంగ్ అండ్ స్టేబుల్ లైఫ్ కావాలంటే ఫైనాన్షియల్ ఫిట్నెస్ ఉండాలి. వేర్ ఎవర్ యూ ఇన్వెస్ట్, దట్ ఈస్ యువర్ గ్రోత్ క్రైటీరియా. ఒకటి నిజం, త్వరగా డెవలప్ అయిన వాళ్ళంతా సరైన ప్లేస్లో ఇన్వెస్ట్ చేయడం వల్లే అయ్యారు. దానికి పెద్దవాళ్ళ ఆశీర్వాదం కూడా ఉంటే ఇక సక్సెస్ మందే.